If you teach your children the three R's, reading, writing and arithmetic, and leave you fourth R, religion, you will get fifth R, rascal. যদি তুমি তোমার সন্তানরে তিনটি আর শিক্ষা দাও, reading, writing and arithmetic, লেখাপড়া এবং অঙ্ক, and leave you fourth R, যদি তুমি ছেড়ে দাও চতুর্থ আর, রিলিজিয়ন, অর্থাৎ ধর্মীয় শিক্ষা দাও না, you will get fifth R, তাহলে তুমি পাবে একটি পঞ্চম আর। ধর্মীয় শিক্ষার অভাবে তোমার সন্তানটা হবে লম্পট, চরিত্রহীন, বদমাশ। বিভিন্ন কারিকুলাম সাজাইছইন, পাঠ্যপুস্তক, যেটা 2023 সালে আর দেখবানে ইটার মাঝে কিতা আইন্না ঢুকাইছইন। হ্যাঁ, কিতা আইন্না ঢুকাইছইন দেখবানে। বাচ্চাইন্তর অবস্থা সিরিয়াস, এমনেও ঠিক রাখা যার না, চরিত্র নষ্ট। আর ইতা আইয়া যদি পড়ে, তাইলে একটা মানুষর বাচ্চা থাকতো নায়। আমরার ছোট যাবে কইজন, হকলটি হনুমানর বাচ্চা অইছে। গাজাড়া দিয়া খাড়া অউক আর নতুবা আপনার আমার চকুর সামনে আস্তে আস্তে দেখতে দেখতে মুসলমানি শেষ অই যাইবো। ভবিষ্যৎ আমরার অন্ধকার। মুসলমানি লইয়া ঠিক হয় টিকিয়া থাকতা, নাইলে মুসলমানি শেষ অই যাইতো। দুইটা থাকি একটা অইতো। অন্তত পক্ষে একটা পয়েন্টো একমত অউক আল্লাহর ওয়াস্তে। আর প্রয়োজনে প্রতিবাদর শরিক অউক্কা, প্রতিবাদ করউক্কা জাগায় জাগায়, জনমত সৃষ্টি করউক্কা। ইটা ব্যক্তি পর্যায়ে কুনু ব্যাপার না, ইটা মাতউক্কা, আমার ব্যক্তিগত কুনু ব্যাপার আছে নি? জি না। আল্লাহর ওয়াস্তে, বারবার কইয়ার, আল্লাহর ওয়াস্তে একটু সজাগ অউক্কা, গা দাঁড়াত অউক্কা। আর 1 তারিখ বইখান আইন দেখইন জানি, শেষ অনুরোধ করিয়া দেইয়ার, পাতা উল্টাইয়া দেখইন জানি বইখান। বড় লুকাইয়া ইটা করা অইছে, বিষয়টা বড় সিক্রেট। জি, মাদ্রাসাত। ও আমরা একটু লড়াচড়া করে মাদ্রাসার বই থাকি কিছু ছবি অখন মিটাই লইছে, আর মূল পার্টও অখন সব ঠিক রই গেছে। আর স্কুলত তো ইটা ছবি উতা রই গেছে, সব মূর্তির ছবি ওই সব রই গেছে। মুসলমানি কুনু শব্দও নাই, কুনু শব্দও নাই মুসলমান। এই অইলো অবস্থা। তো ইটা ঠিক না করলে ইটা ওয়াজ বছরো দুই চাইরটা করি আর এই জিন্দাবাদ জিন্দাবাদ দিলে ইটা কামো লাগতো না, মোটেও কামো লাগতো না। তো আপনারা যারা সচেতন আছইন, দেখইন জানি ইটা আলোচনাত আনউক্কা, ইটা মৌলিক বিষয়। আর ওভাবে প্রস্তুতি নেউক্কা, ও আহ্বান জানাইয়ার। আমি আমার ইমানি দায়িত্ব পালন করছি, আমি আমার ইমানি দায়িত্ব পালন করছি। আল্লাহর হাবিবর নির্দেশ আছে, "إذا رأى منكم منكرا فليغيره بيده، فإن لم يستطع فبلسانه، فإن لم يستطع فبقلبه، فذلك"। ব্যক্তি ব্যাপার নায়, পারিবারিক ব্যাপার নায় ইটা। তাইলে আমরারে সবরে ই বুঝ হারাইয়া দেউক্কা, আকলে সলিম আর দিনর সুঝবুঝ দিয়া আমরারে দিনর সত্যিকার দিনর খাদিম বানাইয়া দেউক্কা। উম্মতে মুহাম্মদীর রং লইয়া আমরা কাল কিয়ামতর দিন আল্লাহর হাবিবর সামনে যে লাখড়া অইতাম। শিক্ষার কি আছে? দরকার আছে। একজন দার্শনিক বলেছিলেন, "If you teach your children the three R's, reading, writing and arithmetic, and leave you fourth R, religion, you will get fifth R, rascal." যদি তুমি তোমার সন্তানরে তিনটি আর শিক্ষা দাও, reading, writing and arithmetic, লেখাপড়া এবং অঙ্ক, and leave you fourth R, যদি তুমি ছেড়ে দাও চতুর্থ আর, রিলিজিয়ন, অর্থাৎ ধর্মীয় শিক্ষা দাও না, you will get fifth R, তাহলে তুমি পাবে একটি পঞ্চম আর। ধর্মীয় শিক্ষার অভাবে তোমার সন্তানটা হবে লম্পট, চরিত্রহীন, বদমাশ। জোরে কউক্কা নাউজুবিল্লাহ। ধর্মীয় শিক্ষা অইলো চরিত্রের উৎস, নৈতিকতার উৎস। এই জন্য প্রত্যেকটা সন্তানরে তার ধর্মীয় শিক্ষা শিক্ষিত করার দরকার, ঠিক কিনা না? ধর্মীয় শিক্ষা, আমরা যে এত আন্দোলন কররাম যে ধর্মীয় শিক্ষারে বাধ্যতামূলক করার লাগি, ধর্মীয় শিক্ষা সরকারে ধর্মীয় শিক্ষারে সিলেবাসো রাখছে, কিন্তু কয় পরীক্ষা দেওয়া লাগতো নায়। আচ্ছা, কউক্কা চাই, ছাত্র অকলে কইবো না নি, বুতর বেগারি করি কুনু লাভ নাই, ও পরীক্ষাত আয় না তে ইতা পড়িয়া কিতা করতাম, কইবো না নি কউক্কা? এমনেউ জুরে বাচ্চারে ঔষধ খাওয়াইল যার না, হাছা নায় নি কউক্কা? এখন এমনে স্বেচ্ছায় খাইবো নি ঔষধ? খাইতো নায়, খাইতো নায়। হ্যাঁ, কইবো ইটা পরীক্ষাত আয় না তে পড়িয়া কিতা করতাম, তো ভালাই পড়তো না। এটারে বাধ্যতামূলক করা লাগবো। বিভিন্ন কারিকুলাম সাজাইছইন, পাঠ্যপুস্তক, যেটা 2023 সালে আর দেখবানে ইটার মাঝে কিতা আইন্না ঢুকাইছইন। হ্যাঁ, কিতা আইন্না ঢুকাইছইন দেখবানে। বাচ্চাইন্তর অবস্থা সিরিয়াস, এমনেও ঠিক রাখা যার না, চরিত্র নষ্ট। আর ইতা আইয়া যুদি পড়ে, তাইলে একটা মানুষর বাচ্চা থাকতো নায়। আমরার ছোট সাবে কইছইন, হকলটি হনুমানর বাচ্চা অইযিবো। ঠিক কিনা না? হুঁশিয়ার, সাবধান। ধর্মীয় শিক্ষার দরকার আছে। ধর্মীয় শিক্ষা মানষরে কয়, তুই চুরি করিস না, তুই ডাকাতি করিস না, তুই ঘুষ খাইস না, তুই সুদ খাইস না, তুই জিনা করিস না, তুই মদ খাইস না, তুই রাহাজানি করিস না, তুই ছিনতাই করিস না, তুই মানুষর সম্পত্তি আত্মসাৎ করিস না, মানুষর আইল ঠেলাইস না, মানুষর ক্ষতি করিস না, চুগলখুরি করিস না, গিবত করিস না। এটা কে শিক্ষা দেয়? একমাত্র ধর্মীয় শিক্ষা, ঠিক কিনা না?